ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. ކަމުގަ ވިޔަސް ދުޅަހެޔޮ ދިގު އުމުރެއް ހޭދަކުރުމުގެ ފުރުސަތު އެހެން އެންމެންނެކޭ އެއްފަދައިން މި ފަރާތްތަކަށް އޮވޭ. މި ހަފްތާގެ ވަރަށް ލޯބިން މި އެޕިސޯޑްގެ ޚާއްޞަ މެހެމާނަކީ ޙައްވާ އީޝަލް ރިޔާޒް، އާއްމު ނަމުން ނަމަ އީޝަލް. އީޝަލްއަކީ ޑުވާފިޒަމް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް. މިހާރު އުމުރަކީ 17 އަހަރު. އުފަންވުމާއެކު އީޝަލްއަކީ ޑުވާފިޒަމް ހުންނަ ކުއްޖެއްކަން ޑޮކްޓަރުން ވަނީ ހާމަކޮށްފަ. މިހާރު ޕެރަ ބެޑްމިންޓަން ތަރިއެއްގެ ގޮތުގަ ރާއްޖެއަށް ރީތި ނަން ހޯދައިދެމުންދާ އީޝަލްއާ ބައްދަލުކޮށް އަޅުގަނޑު ވާހަކަ ދައްކާލިން. ސޯ، އީޝަލްއަކީ އެކޮންޑްރޮޕްލޭޝިއާ ޑުވާފިޒަމް ހުންނަ ކުއްޖެއް. I was diagnosed from birth. ޑުވާފިޒަމް ހުންނާތީވެގެން އީޝަލް ހެދިބޮޑުވުމުގަ ލިމްބްސްއާ އެއްޗެހީގަ ކުރުވާނެ ކޮމްޕެއާޑް ޓު އީޝަލްމެން އޭޖްގެ އެހެން ކުދިން. އެހެންވެ، އޭތި ކޮންސިޑަރ ވަނީ ފިޒިކަލް ޑިސެބިލިޓީއެއް ގޮތުގަ. އީޝަލްއަކީ ޑުވާފިޒަމް ހުރި ކުއްޖަކަށް ވިޔަސް ދިރިއުޅުމުގަ ކުރިމަތިވި ކޮންމެ ގޮންޖެހުމަކާ އީޝަލް ކުރިމަތިލަނީ ވަރަށް ކެރިގެން ހިތްވަރާއެކު. މިކަމުގެ ފަހަތުގަ ވަނީ ކުޑައިރުއްސުރެ އީޝަލްގެ މަންމަޔާ ބައްޕަ ދީފަވާ ނަސޭހަތް. އީޝަލް އެންމެ ކުޑައިރު ކަންތައް ހަނދާން ހުންނަން ފެށިއިރުންސުރެއްވެސް ޕޭރެންޓްސް ހަމަ އަބަދުވެސް ކިޔާދޭނެ އީޝަލްއަކީ ތަފާތު ކުއްޖެކޭ. އެހެންވީމަ އެހެން ކުދިން އައިސް އަނެއް ޕްރީ ސްކޫލްގަ އުޅުނުއިރުވެސް އަހާނެ އީޝަލް ކީއްވެހޭ ކުޑަކޮށް ހުންނަނީ. އޭރު ވަރަށް މަދު ކުއްޖަކަށް ނޯޓިސް ވާނެ. އޭރު ގާތްގަނޑަކަށް އެންމެން ވަރަށް އެއް ސައިޒަކަށް އުޅޭނީ. އީޝަލް އޭރުވެސް ހަމަ ހުންނާނެ އެ ކުދިންނާ ބަލާފަ ހަމަ ކުޑަކޮށް. ދެން ދުވަހަކުވެސް އީޝަލްއަކަށް އަނެއް އޭތި އުނދަގުލަކަށް ވެގެނެއް ނުދިޔަ އީޝަލް ކުރުކޮށް ހުންނާތީކީއެއް. ކިތަންމެ ވަރަކަށް ކުދިން އައިސް ސުވާލު ކުރިޔަސް އީޝަލް އެންމެ ފުރަތަމަ އަންސަރ ބުނާނީ ބަލި ކުއްޖެކޭ، އީޝަލްގެ ހުރޭ މިވެނި ބައްޔެއް. ސޯ، އެންމެ ކުޑައިރުންސުރެ ހަމަ ޕޭރެންޓްސް އެޑިއުކޭޓް ކޮށްދީފަ ހުރި އިންފޮމޭޝަން ހަމަ ދެމުން ދިޔަ އީޝަލްއަކީ ކޮންކަހަލަ ކުއްޖެއްކަން ކިޔާދޭން. މަންމަވެސް ބައްޕަވެސް ހަމަ އީޝަލް އެންމެ ކުރީގެ ހަނދާނަކަށް މެމޮރީން ވެސް ހަނދާންވަނީ ހަމަ އަބަދުވެސް ކިޔާދޭނެ އީޝަލްއަކީ ތަފާތު ކުއްޖެކޭ. އީޝަލް އުފަންވިއިރު ހުރި ބައްޔެއްގެ ސަބަބުން އެހެން ކުދިންނަށްވުރެ ތަންކޮޅެއް ކުރުވާނެ، އެހެން ކުދިންނާ ތަފާތުކޮށޭ ހުންނާނެ. އެކަމަކު އޭގެ މާނައެއް ނޫނޭ އީޝަލްއަކީ އެހެން ގޮތްގޮތުން ތަފާތޭ، އީޝަލްއަށް ނުކުރެވޭނެކޭ އެއްވެސް ކަމެއް. ދެން ބުނި ކުދިން އައިސް ސުވާލުވެސް ކޮށްފާނެ، މީހުން ބަލަން ވެސް ބަލާނެޔޭ. އެކަމަކުވެސް އޭތި އީޝަލްއަށް އެއްވެސް ގޮތަކަށް ނެގެޓިވް ގޮތަކަށް އިމްޕެކްޓް ކުރިޔަ ނުދެއްޗޭ. އެހެން މީހުންނާ ސިފައިގަ ތަފާތު ކަމެއް ހުއްޓަސް، އީޝަލްގެ ވާހަކައިން ވެސް ދޭހަވާ ފަދައިން މީ އެއްވެސް ކަމެއްގަ ފަސް ޖެހެން ޖެހޭ ސަބަބެއް ނޫން. ނުކުޅެދުންތެރިކަން ނޫނަސް ދިމާވާ ކޮންމެ ދަތި ހާލަތަކީ، އެ ހާލަތަކުން އަރައިގަތުމަށް އުއްމީދީ ވިސްނުމާއެކު މަސައްކަތް ކުރަން ޖެހޭ ހާލަތެއް. އެގޮތުން ސްކޫލް ދައުރުގަވެސް އީޝަލް ވަނީ އެހެން ކުދިންނާއެކު ރަނގަޅު ގުޅުންތަކެއް އުފައްދާފަ. އެކުދިން ކުރާ ސުވާލުތަކަށް އީޝަލް ޖަވާބު ދެނީ އެ ސުވާލު ކުރާ ކުދިންނާމެދު ހިތުގަ އެއްވެސް ނުރުހުމެއް ނުބާއްވާ. އީޝަލްއަކީ ސްކޫލްގަ އުޅުނުއިރުވެސް މިހާރުވެސް ކުޅިވަރަށް ވަރަށް ލޯބިކުރާ ކުއްޖެއް. ބެޑްމިންޓަންގެ ތެރެއަށް ވަދެވުނީވެސް އެ ޝައުގުވެރިކަމާ ހިތްވަރު އީޝަލްގެ ހުރީމަ. ސޯ، ޕްރީ ސްކޫލް ލައިފް ވަރަށް މަދު ބައެއްގެ ސުވާލުތަކަކާ އެއްކޮށް އަނެއްހެން ނިމުނީ. ބަޓް ގްރޭޑް 1 ފެށި ހިސާބުން އޭޖަކީ ކުދިން އެންމެ ކިއުރިއަސް އޭޖަށް، އެ އޭޖް ހެން. ދެން އެހެންވީމަ ސުވާލު ކުރުންތައް ވެސް ގިނަވި. އެއީ އެކި އޭޖްގެ އެކި ވައްތަރުގެ ކުދިންތަކަކާ އެއްކޮށް ކުއްލިއަކަށް ކިޔަވަން ފަށަން މި ޖެހުނީ. ސޯ، ދެއާ ވޯސް އީޝަލްމެން އޭޖްގެ ކުދިން، އީޝަލްއަށް ވުރެ ބޮޑެތި ކުދިން، އެއަށްވުރެ ވެސް ބޮޑެތި ކުދިން. ހަމަ ސޭމް ކުއެސްޗަން ކޮންމެ ކުއްޖެއްގެ ފަރާތުން ވެސް އައި. އީޝަލް ކީއްވެ ހެއްޔޭ ކުޑަކޮށް ހުންނަނީ؟ އީޝަލް ބަލީ ހެއްޔޭ؟ އީޝަލްގެ ބައްޔެއް ހުންނަނީ ހެއްޔޭ؟ އީޝަލްގެ ބައްޔެއް ހުރޭ ބުނާ ހިސާބުން ދެން އަހާ ސުވާލަކީ، އަބަދަށް ހުންނާނެ ބައްޔެއް ހެއްޔޭ؟ Will you be short for your life or is it gonna wear off? އޭރު މާ ބޮޑަށް އީޝަލް ނޭނގުނަސް އެކަމު އީޝަލް އެވަރު އީޝަލް އިނގުނު. ދެން އީޝަލް ހަމަގައިމުވެސް އަބަދަށް ވެސް ހުންނާނީ ކުރުކޮށޭ. ދެން ޔޫޝުއަލީ އެ ހިސާބުން އެ ކުދިންގެ ސުވާލުތައް ނިމޭނެ. އެކަލަ އީޝަލް ކުރުކޮށް ހުންނާތީއޭ ކިޔާފަ ވަރަށް އެކަލަ ފްރެންޑެއް ނުވެ ނުހުރޭ. އެކުދިން ކިއުރިއަސް ވެގެން އަހާނެ ސުވާލު. އެކަމަކު އޭތި އެއީ ނެގެޓިވް ގޮތަކަށް އެއްގޮތަކަށް އީޝަލް ވެސް ނުބަލާ. ބެޑްމިންޓަނަކީ އީޝަލް ކުރިއަށްދާން ބޭނުންވާ ކުޅިވަރުކަން އެނގުމުން، މި ކުޅިވަރުގަ އެހެން މީހުންނަށް ނަމޫނާއަކަށް ވުމުގެ އަޒުމު އީޝަލްގެ ހިތުގަ ކަނޑައެޅި. މީގެ އެންމެ ބޮޑު ބޭނުމަކީ ނުކުޅެދުންތެރިކަން ހުންނަ އެހެން ފަރާތްތަކަށް މިފަދަ ކަންތައްތަކުގަ ބައިވެރިވުމަށް ހިތްވަރު ދިނުމާ، ނުކުޅެދުންތެރިކަމެއް ހުރުމަކީ ފަސްޖެހެންވީ ސަބަބެއް ނޫންކަން މުޖްތަމަޢަށް ހާމަކޮށްދިނުން. There was އަނެއް ޝަޓަލް ޓައިމް ކިޔާފަ އިވެންޓެއް ބޭއްވި ފޯ ބެޑްމިންޓަން އިންޓްރޮޑިއުސް ކޮށްދޭން for people with disabilities. އީޝަލް އަސްލު އެއްގޮތަކަށް ފުރަތަމަ ދާ ހިތެއްވެސް ނެތް. I was basically dragged there by my dad. But ގޮއްސަ އެ އެންވަޔަރަމެންޓްގަ އެކި އެކި ޑިސެބިލިޓީ ހުންނަ ކުދިންތައް ވަރަށް އެންޖޯއިކޮށްފަ، ވަރަށް ހެޕީކޮށް އުޅޭތަން ފެނިފަ އީޝަލް ވެސް ވަރަށް ހެޕީވި. އެންޑް ދެން އީޝަލްގެ މިހާރުގެ ކޯޗް، އިޔާދް ކޯޗް އީޝަލްއާ ވާހަކަ ދައްކާފަ ބުނޭ އިންނާނެ ޕެރަ ބެޑްމިންޓަންގަ މިވެނި ކެޓަގަރީ، S86 ކެޓަގަރީ. އެއަށް އީޝަލްއަށް އެބައޮތޭ ވަރަށް ބޮޑު ޗާންސެއް. ވަރަށް މަދު އަންހެން ކުޅުންތެރިން އޯވަރޯލް އަދި ވެސް ފުދޭވަރަކަށް މަދު ދޯ. އެހެން ވަރަށް ޗާންސަސް އެބައޮތޭ، އީޝަލް ވަންނަން ބޭނުންހޭ. އެ ޝަޓަލް ޓައިމްގެ ދެތިން ދުވަހަކަށް އީޝަލް ގޮއްސަ އުޅެން ހެދީމަ އީޝަލްއަށް ވަރަށް އިންޓްރެސްޓިން ވެއްޖެ. Because I felt like, okay, this is the sport for me އޭ، އީޝަލްއަށް ކުޅެވޭނެ ކުޅިވަރެކޭ މީ. ސޯ އެހެން ގޮސް އީޝަލް އަނެއް ބެޑްމިންޓަން ތެރެއަށް ވަދުނެ. އީޝަލް އަސްލު ޕެރަ ބެޑްމިންޓަން ކުރިއަށް ދާން އެންމެ ބޮޑަށް ބޭނުންވީ to prove to people that ޑިސެބިލިޓީއެއް ހުއްޓަސް ވާނެޔޭ، ކުޅިވަރު ކުޅެވޭނެޔޭ. I grew up thinking ޑިސެބިލިޓީއެއް ހުރެއްޖެޔަމުންނޭ ކުޅިވަރަކަށް މާ ބޮޑު ކަމެއް ނުކުރެވޭނެ މީހަކަށް. When I learned about para badminton or ޕެރަ އެކި އެކި ކުޅިވަރުތައް، I wanted އެ ދާއިރާއިން ވަރަށް ފޯކަސްޑްކޮށް ކުރިއަށްދާން. އެއީ ވަރަށް ގިނަ މީހުން ހަމަ ކިޔަމުން ދިޔަސް ޑިސެބިލިޓީ ހުންނަ މީހުންނަކަށް ނުވާނެ، ތިމީހުންނަށް ކޮން ކަމެއް ހެއްޔޭ ވާނީ؟ I am trying to prove to them day by day. I know I don't have to prove anything to them. އެކަމަކުވެސް އެމީހުންނަށް ދައްކަދޭން ޑިސެބިލިޓީއެއް އީޝަލްގެ އެބަ ހުއްޓޭ. I have a disability. އެކަމަކުވެސް މި ކުޅިވަރުގެ ދާއިރާއިން ހަމަ ކުރިއަށް ދަނީއެއް ނޫން ހެއްޔޭ؟ އޭރުން އެއްކަލަ ޑިސެބިލިޓީއެއް ހުންނަ މީހަކު ކުޅިވަރުގެ ދާއިރާއަށް ވަންނަން ނުކެރިފަ ތިބޭ މީހުންނަށް ވެސް އެއަށް ވަންނާނެ އެކަ މައިންޑް ޗޭންޖް ކޮށްދެވޭތޯ އީޝަލްގެ ގޯލްއަކީ. So that is why I chose ޕެރަ ބެޑްމިންޓަނުން އިތުރަށް ކުރިއަށްދާން. އީޝަލްއަކީ މުސްތަޤްބަލާމެދު ފޮނި އުއްމީދުތަކެއް ކުރާ ކުއްޖެއް. އެހެންކަމުން ކުޅިވަރުގެ ދާއިރާއިން ކެރިއަރެއް ފަށާ ފާހަގަކުރެވޭ ފަޚުރުވެރި ކާމިޔާބީތަކަކާއެކު އަދިވެސް މަސައްކަތް ކުރަމުންދަނީ މި ކުޅިވަރުގަ ކުރިއަށް ދެވެން އޮތް އެންމެ އުހަކަށް ދިއުމަށް. މިކަމުގަ އީޝަލްގެ ނުކުޅެދުންތެރިކަމަކީ އޭނާގެ ސުޕަ ޕަވަރގެ ގޮތުގަ އީޝަލް ދެކޭ. އެހެން ނަމަވެސް ކޮންމެ ތަފާތަކީ މުޖްތަމަޢުގެ ކޮންމެ މީހަކަށް ބަލައިގަންނަން އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެން މީހުންގެ ފަރާތުން އިވޭ ވާހަކަތަކާމެދު އީޝަލް ބުނީ، އެންމެ ބޮޑަށް އީޝަލްއަށް އަންނަ ކޮމެންޓަކީ، އީޝަލް ތިހެން ހުންނަންޏާ ކިހިނެއް ހެއްޔޭ އުޅޭނެ؟ އޯ، ކީއްވެ ހެއްޔޭ ނިކުންނަނީ؟ ނޫނީ އީޝަލް ކުޅިވަރު ކޮންކަހަލަ ކަމެއް ހެއްޔޭ ކުރެވޭނެ؟ ވަރަށް މަދުން ވަރަށް ރެއާލީ އިވޭ އަޑުތަކެއް. ބިކޮޒް އީޝަލްއަށް ހީވަނީ މިހާރުގެ ސޮސައިޓީ އަސްލު ވަރަށް ބޮޑަށް އެވެއާ އެންޑް އެޑިއުކޭޓެޑް ކަންނޭނގެ about people with disabilities. ތަންކޮޅެއް ކުރީގަ ޑިސެބިލިޓީ ހުންނަ ކުއްޖެއް ވެއްޖެއްޔާމު ވަރަށް ގޯސް އެއްޗެސް، ވަރަށް މީން comments they would have had to face ކަން. And which is why I think ވަރަށް ގިނަ ބަޔަކު އަސްލު ގޭމް ނިކުންނަން ނުކެރިފަވެސް އެ ތިބެނީ. އަލްޙަމްދުލިއްލާހް އީޝަލް އެހާ ބައިވަރު ކޮމެންޓްސްތަކަކާ މިނެ އަޑުއަހާކަށް ނުޖެހުނު އެކަމަކުވެސް. ނުކުޅެދުންތެރިކަން ހުންނަ ކޮންމެ މީހަކީ އެމީހެއްގެ ވަށައިގެން ހިތްވަރާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ބައެއް ތިބޭނެ މީހުންނެއް ނޫން. ނަސީބް ދިމާކުރި ގޮތުން އީޝަލްއަށް މިހާތަނަށް ވަނީ ކުރަން މަސައްކަތްކުރި ކޮންމެ ކަމެއްގަ އެއްބާރުލުން ދޭނެ އެކުވެރިންނާ އާއިލާގެ މެމްބަރުންނާއެކު ބޮޑު ސަޕޯޓް ސިސްޓަމެއް ޤާއިމްކުރެވިފަ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތިބި ނުކުޅެދުންތެރިކަން ހުންނަ ކޮންމެ މީހަކަށް ވެސް ބޭނުންވަނީ ލޯތްބާއެކު ހިތްވަރުދޭނެ ބައެއް. އީޝަލްގެ ސަޕޯޓް ސިސްޓަމް ތެރޭގަ މޯލްޑިވްސް އެސޯސިއޭޝަން އޮފް ޕާސަންސް ވިތް ޑިސެބިލިޓީސްއަކީ ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް. I would say the disability community is more like a family than a community. އެކި އެކި ޑިސެބިލިޓީ ހުންނަ ކުދިން، they get to meet others who have the same disability as them. And އެމީހުން އެ ގޯ ތްރޫ ކުރާ ހުރިހާ އެއްޗަކާ ރިލޭޓް ވާނެ އިތުރު މީހުންނާ އެބަ ދިމާވޭ. ޑިސެބިލިޓީ ހުންނާތީ ފޭސް ކުރަންޖެހޭ، ސޮސައިޓީގަ ފޭސް ކުރަންޖެހޭ އުނދަގޫތައް އަންޑަސްޓޭންޑް ވާނެ އިތުރު ބައެއް ނުތިބޭނެ އެމީހުން ފިޔަވާ. އީޝަލްއަކީ އެމްއޭޕީޑީގެ، which is Maldives Association with Persons with Disability، އެމީހުންނާއެކު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. And there are these events every now and then. And އެ އިވެންޓްތަކަށް ގޮސް އުޅޭ އެއްކަލަ އީޝަލްމެން ކަހަލަ ކުދިންނާ، އެހެން ޑިސެބިލިޓީ ހުންނަ ކުދިންނާ އެއްކޮށް ޓައިމް ސްޕެންޑް ކޮށްލަން ލިބުނީމަ އަސްލު ވަރަށް ވަރަށް އުފާވޭ. It's like spending time with ހަމަ ފެމިލީއެކޭ އީޝަލް ބުނާނެ. މުޖްތަމަޢުގެ ގުޅުންތައް ބަދަހިކޮށް، އެ ގުޅުންތަކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބައިވެރިކުރުމަކީ ޝާމިލް ކުރަނިވި މުޖްތަމަޢެއްގެ ފުރަތަމަ ބިންގާ. އީޝަލް ފާހަގަކުރާ ގޮތުން ޑުވޯފިޒަމް ހުންނާތީ ސިއްހީ ގޮތުން ބައެއް ކަންކަމުގަ ބޮޑަށް ބަލިވާ ފަހަރު އާދޭ. ޑުވޯފިޒަމް ހުންނާތީ އަސްލު ވަރަށް ކުދި ކުދި އެންޑް މޭޖަރ އިތުރު އިޝޫސް ވެސް ހުރޭ. ސޯ، އީޝަލް ޑުވޯފިޒަމް ހުންނާތީ މައި ލިމްބްސް، ފައި އެސްޕެޝަލީ، އިންނަނީ ވަރަށް ބޮޑަށް ކާވް ވެފަ. އެއާ ހެދި ވަރަށް ގިނަ މައްސަލަތައް ޖެހިގެން ވަރަށް ފަހުން އީޝަލް ޖެހުނު ފައި ސަރޖަރީ ވެސް ކުރަން، ކަށިގަނޑު ސީދާ ކުރަން. އެންޑް އޭގެ އިތުރުން އީޝަލްމެން ކަހަލަ ކުދިންގެ ވަރަށް ގިނަ ވާ ކަމެއް ނޭފަތް އިންނާނެ، ނޯޒް ބްރިޖެއް ނީންނާނެ. ސޯ، އެހެންވެ ރޯގާ އެއްޗެއް ޖެހިއްޖާމު ވަރަށް ބޮޑަށް އޭތި ހިފާ ވަރަށް ސިވިއަރ ވާނެ ކޮންމެ ކަހަލަ ބައްޔެއް ޖެހުނަސް. އިމިއުނިޓީ ސިސްޓަމް ވެސް ކުޑަކޮށް ދަށްވާނެ ކޮމްޕެއާޑް ޓު އަދާސް. ނޭވާލުމުގެ މައްސަލަތައް، it is also very common ހަމަ ޑުވޯފިޒަމް ހުންނަ ކުދިން ތެރޭގަ. އީޝަލް ފާހަގަކުރާ ގޮތުން ކުރިއަށް ވުރެ މި މުޖްތަމަޢު މިހާރު ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ބޭނުންތަކަށް އަހުލުވެރި. ނަމަވެސް އަދިވެސް އެންމެންގެ އެއްބާރުލުން ބޭނުންވާ ދާއިރާތައް ހުރިކަން އީޝަލް ފާހަގަކުރި. ވަކި ޑިސެބިލިޓީ ހުންނަ މީހުންނަށް އެބަ ހުއްޓޭ އޮޕޮޗުނިޓީސް އެހެން ޑިސެބިލިޓީސްއާ ކޮމްޕެއާ ކޮށްފަ. ވަޒީފާ ދިނުމުގަ ވެސް އީޝަލްއަށް އިވިފަ ހުރި މީސްމީހުން އީޝަލް ކައިރި ދައްކާފަ ހުރި ވާހަކަތަކާ އީޝަލްއަށް ފެނިފަ ހުރި މަންޒަރުތަކުން އީޝަލް ބުނާނެ. މިސާލަކަށް ކުޑަކުޑަކޮށް އަތުގެ މައްސަލައެއް ހުރުން ނޫނީ ހަމައެކަނި ވީލްޗެއާއެއްގައި އިނުން. އެކަހަލަ މީހުންނަށް ވަޒީފާގެ އަނެއް ކުޑަކުޑަ ޑިސެބިލިޓީސް މިސާލަކަށް އަތުގެ މައްސަލައެއް ހުންނަ މީހަކަށް ވެއްޖާމު ވަޒީފާ ހޯދަން އެބަ ފަސޭހަވޭ ބޮޑަށް ވީލްޗެއާގަ ހުންނަ މީހަކަށްވުރެ، އޯ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީއެއް ހުންނަ މީހަކަށްވުރެ. ކޮންމެސް ވަރަކަށް ޑިސެބިލިޓީ ޑިސްކްރިމިނޭޓް ކުރުމުގެ ބައި އަދިވެސް ވަރަށް ބޮޑަށް. ސޮސައިޓީ އަދިވެސް އެވެއާ ވާންވީ ވަރަކަށެއް އެވެއާއެއް ނޫނޭ. And they are not educated as well. So I would say ބޮޑަށް އެކަލަ އެކި އެކި ޑިސެބިލިޓީސްތަކަށް ފޯކަސްކޮށް އެވެއާނެސް އެއްޗެހި ބާއްވަންވީއޭ. ހަމައެކަނި ދެތިން ޑިސެބިލިޓީއަކަށް ނުބަލާ. ކޮންމެ ޑިސެބިލިޓީއަކީ ޑިސެބިލިޓީއެއް ގޮތަށް ބަލައިގެން އެ މީހުންގެ ޑިސެބިލިޓީސްތައް ސޮސައިޓީއަށް އަންޑަސްޓޭންޑް ވާނެ ގޮތަކަށް ކިޔާދެވޭނެ ގޮތެއް. ކުޅިވަރު ކުޅުމުގަ އީޝަލްއަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އެންމެންގެ އެހީތެރިކަން އީޝަލް ވަރަށް ލޯތްބާއެކު ފާހަގަކުރޭ. މިހާތަނަށް ހޯދިފަވާ އެންމެ ބޮޑު ކާމިޔާބަކީ؟ އީޝަލްގެ biggest achievement would be winning Specially Abled Athlete of the Year at Sports Award. އެއީ އީޝަލް ދުވަހަކުވެސް އެކްސްޕެކްޓް ކުރި ކަމެއްވެސް ނޫން. އެވޯޑް ޝޯއެއް ދިޔައީކީ އެވޯޑެއް ލިބޭނެ ކަމަށް އުއްމީދުކޮށްގެނެއް ވެސް ނޫން. ނޮމިނޭޓް ވެފަ އިންކަން ވެސް އީޝަލްއަކަށް ނޭނގުނު. އެތްލީޓް އޮފް ދަ އިޔަރ އެހާ early on in my career ލިބުނީމަ އަސްލު ވަރަށް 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 އުފާވޭ. And I am so grateful to everyone that was with me. މިހާތަނަށް އީޝަލް އެ ހިސާބަށް ގެނެސްދޭން މަސައްކަތް ކޮށްދިން އެންމެނަށް ވެސް. The next achievement would be my first win ބަހްރޭން މުބާރާތުގަ. މިހާރު ތައްޔާރުވަމުން މިދަނީ މިހާރު އޮގަސްޓްގަ އޮތް ޕެރިސް ޕެރަލިމްޕިކްސްއަށް. އީޝަލްއަކީ ކޮންމެ މީހަކަށްވެސް ނަމޫނާއެކޭ ބުނެވިދާނެ. ކޮންމެ ކަމަކާ ކުރިމަތިލުމުގަ އީޝަލްގެ ޕޮޒިޓިވްކަން މި އިންޓަވިއުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ކޮންމެ މީހަކީވެސް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ބޭނުންތަކާމެދު ވިސްނާ، އެ މީހުންނަކީވެސް މުޖްތަމަޢުގެ ބައެއްގެ ގޮތުގަ ޝާމިލްކުރާ މީހަކަށް ވާންޖެހޭ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އަދި މި މުޅި މުޖްތަމަޢަށް އީޝަލްގެ މެސެޖަކީ؟ އަމިއްލަ މީހާ ތަފާތޭ ކިޔާފަ ސޮސައިޓީއަށް ނިކުންނަން ނުކެރިފަ ނުހުންނާށޭ. މީހުން އެއްޗެއް ވެސް ކިޔާނެ، މީހުން ބަލާނެޔޭ، ކޮންމެ ފަދަ އެއްޗެކޭ ވެސް ކިޔާފާނެ. އެކަމަކު، އޭގެ މާނަޔަކީ އަމިއްލަ މީހާ ލައިފް އެންޖޯއި ނުކޮށް ކޮޓަރިއެއް ތެރޭގަ އޮންނަންވީކީއެއް ނޫނޭ. Embrace your disability. Let it be who you are. އޭއްޗަށް މީހާ ފިލަން ނޯންނާށޭ. ދިވެހިންނަށް އީޝަލް ބުނާނެ ޑިސެބިލިޓީއެއް ހުންނަނީއޭ ކިޔާފަ ތަފާތު ނުކުރާށޭ. ހަމަ އެހެން މީހުންނަށް ވާ ހުރިހާ ކަމެއް ހަމަ އީޝަލްމެންނަށް ވެސް ވާނެ. ތަފާތު ގޮތަކަށް އެކަމެއް ކޮށްފާނެ، އެކަމަކު ހަމަ ސޭމް ރިޒަލްޓެއް ނިމޭއިރު އަންނާނެ. ކޮންމެހެން ނުޖެހޭ އެންމެން ކުރާ ގޮތަށް އެކަމެއް ކުރާކަށެއް. Just because we are disabled or we have a disability doesn't mean އީޝަލްމެންނަކަށް އެއްވެސް ކަމެއް ނުވާނެއެކޭ. ހަމަ ސޮސައިޓީ ތެރޭގަ އެހެން މީހުން ކުރާ ހުރިހާ ކަމެއް އީޝަލްމެންނަށް ވެސް ވާނެ. ކިއުރިއަސް ވަންޏާމުން އައިސް އެމީހެއް ކައިރި ސުވާލު އަހާލާށޭ ރީއްޗަށް. އީޝަލް ކިޔެއް ނުވޭ އެއްވެސް މީހަކު ރުޅި އަންނާނެހެނެއް އެހެން އަހާލާނެ. އެކަކު އަނެކަކަށް ހުރެގެން މަޑުމަޑުން އެމީހަކަށް އަޑު އިވޭ ގޮތަށް ދެން ވަރަށް ނެގެޓިވް ކަހަލަ ގޮތްގޮތަށް އިވޭނެ ދޯ. އާ ބަލަ މި ކުއްޖާ މިހިރީ ކިހިނެއްހޭ. އެއަށްވުރެ ކޮންމެ މީހަކުވެސް they would prefer ކަންނޭނގެ އަމިއްލައަށް އައިސް އެމީ ކުޑަކޮށް މި ހުންނަނީ އެ އަނެއްބައިތައް އެވަރޭޖް ނޫނީ އަބަވް އެވަރޭޖް ވަރަކަށް ހުރެފަ. އެހެންނަމަވެސް ޕްރޮޕޯޝަނޭޓް ޑްވޯފިޒަމްގަ ހަމަ ހަށިގަނޑުގެ ހުރިހާ ބައެއް މި ހުންނަނީ ވަރަށް އެވަރޭޖްކޮށް މި އެއް ޑިގްރީއަކަށް އިނގޭތޯ މި އުފެދިފަ. ދުނިޔޭގަ އެސްޓިމޭޓް ކޮށްލެވޭއިރު 651,700 މީހުންގެ ޑްވޯފިޒަމް އެބަހުރި. ވަރަށް ބޮޑަށް ހީވެދާނެ މި ޑްވޯފިޒަމަކީ ޖެނެޓިކް ކޮންޑިޝަންއެކޭ ދޯ. އެކަމަކު 80% ފަހަރު މި ޑްވޯފިޒަމް ހުންނަ ކުއްޖެއް މި ލިބެނީ ހަމަ ޑްވޯފިޒަމް ނުހުންނަ ބެލެނިވެރިންނަށް. ދެން ޑްވޯފިޒަމްގެ ސަބަބުން ހަމަ ތަފާތު އެކި އެކި މެޑިކަލް ކޮމްޕްލިކޭޝަންސްތައް ކުރިމަތިވެދާނެ. ބައެއް ކޮމްޕްލިކޭޝަންސްތަކީ ސިވިއަ ކޮމްޕްލިކޭޝަންސްއަށް ވެދާނެ، އަނެއްބައި ކޮމްޕްލިކޭޝަންސްއަށް ވުރެ. ދެން އެ ބައިތައް ހަމަ އިތުރަށް ޑޮކްޓަރުންނަށް ބޮޑަށް އެ ބައި ކިޔާލަދޭން އިނގޭނީ. ޑްވޯފިޒަމް ހުރުން ނޫނީ މީހެއް އެގޮތަށް ކުރުކޮށް ހުރުމަކީ އެއްވެސް ގޮތެއްގަ މި އެމީހަކަށް ކަންކަން ނުކުރެވޭނެ ކަމެއް ގޮތުގަ ވިސްނާގެން ނުވާނެ. ހަމަ އެމީހުންނަކީ ވެސް ހަމަ އެހެން މީހުންނަށް ކުރެވޭނެ ކަންކަން ކުރެވޭނެ ބައެއް. އެކަމް ބައެއް ފަހަރު ތަފާތު ގޮތަކަށް މި ކުރެވެނީ. އެއީ އަނެއްހެން ބުނާކަމުގަ ވަންޏާ ފިޒިކަލް އެންވަޔަރަމަންޓް ނޫނީ މާހައުލު އެކްސެސިބަލް ނުވުމުގެ ސަބަބުން. ޑްވޯފިޒަމްއަކީ އަނެއްހެން ޝިފާއެއް ބޭނުންވާ ބޮޑު ބައްޔެއް ނޫން. ގިނަ ފަހަރަށް ހަމަ ޑްވޯފިޒަމް ހުންނަ މީހުންނަކީ ދިގު، އުފާވެރި، އުފެއްދުންތެރި ދިރިއުޅުންތަކެއް އުޅެމުންދާ ބައެއް. ދެން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވޭ ކުށްހީއެއް ޑްވޯފިޒަމް ހުންނަ މީހުންގެ ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން ހުންނާނެ. އެކަމަކު ހަމަ ޑްވޯފިޒަމް ހުންނަ މީހުންނަކީ އާންމު ގޮތެއްގަ އެވަރޭޖް ނޫނީ އަބަވް އެވަރޭޖް އިންޓެލިޖެންސް ހުންނަ ފަރާތްތައް. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އެއްކަލަ އިސްކޮޅުން ކުރުކޮށް ހުންނާތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި އެ ކުޑަކުއްޖެއް ގޮތަށް ދެކެވޭ ފަހަރު ގިނައިން ފެނޭ. ހަމަ އަޅުގަނޑަށް ފެނިފަ އެބަހުރި ބޮޑެތި މީހުން ގާތްގަނޑަކަށް މި 20 އަހަރުގެ ޑްވޯފިޒަމް ހުންނަ މީހުން ވެސް އުރާލައިގެން އުޅޭތަން ވެސް ހަމަ ފެނޭ. އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެއީ ކުޑަކުދިންނެއް ނޫން. އެ މީހުންގެ ހަމަ ސިކުނޑީގެ ވެސް ހަމަ މި ހުންނަނީ އެ މީހުންގެ އުމުރުގެ ސިކުނޑި. ހުންނައިރު އެއްކަލަ ކުޑަކުދިން ގެންގުޅޭހެން އުރާލައިގެން ހުރުމަކީ އެހާ ބޮޑަށް މި އެ މީހުންގެ ކުރިއެރުމަށް ހުރަސް އެޅޭނެ ކަންކަން ނޫނީ އެ މީހުންގެ ހައްގުތައް ހޯދުމަށް ވަރަށް ބޮޑަށް ހުރަސް އަންނާނެ ކަންކަން. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވިސްނާލިކަމުގަ ވެސް މީޑިއާއަށް ބަލާލާއިރު ހިސްޓޮރިކަލީ ވެސް އަނެއް ޑްވޯފިޒަމް ހުންނަ މީހުންނަކީ ކޮމިކް ރިލީފަށް ނޫނީ މަޖާ ރޯލުތަކަށް ލާފަ އަޅުގަނޑުމެން ހޭން އެކަހަލަ ރޯލްސްއަށް ލާފަ ހުންނަ މީހުން. ދެން މީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދުރުވާން ޖެހޭ ވިސްނުމެއް. މި ކުޑައިރުގެ ހަނދާންގަ ބަލާލިކަމުގަ ވެސް ސްނޯ ވައިޓް ދެއްތޯ އެންމެ ގިނަ Snow White and the Seven Dwarfs، ޑްވޯފިޒަމް ހުންނަ މީހުން މިއުޅެނީ އެއްކޮށް އެއްތަނެއްގަ. ދެން އެ ހަމަ ވަރަށް މަޖާ އަބަދު އުފާވެފަ ނޫނީ ވަރަށް މަޖާ މިކަހަލަ އަންރިއަލިސްޓިކް ނޫނީ ހަގީގީ ދިރިއުޅުމާ ހިލާފް ވަރަށް މަންޒަރުތަކެއް ފެނިގެން މި އަންނަނީ. އެހެންވީމަ އާންމުކޮށް މީޗީ ބަލާފަ ބޮޑުވެގެން އަންނައިރު އަޅުގަނޑުމެންނަށް ޑްވޯފިޒަމް ހުންނަ މީހުންނާ މެދު ވިސްނިފަ، ސިކުނޑި ޝޭޕް ބައްޓަން ވެފަ މި އަންނަނީ ވަކި ގޮތަކަށް ވިސްނަން. އެހެންމަ މި މީޑިއާއިން އެ ބޭފުޅުން ރިޕްރެޒެންޓް ކުރާއިރު ވެސް އެކަހަލަ ކަންކަމުން ދުރުކޮށް، އެ މީހާ ވީހާވެސް ހަގީގީ ދިރިއުޅުން، ހަގީގީ އެކްސްޕީރިއަންސް ދައްކަދިނުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. ދެން ޑްވޯފިޒަމް ހުރުމަކީ ދިރިއުޅުމެއް ފެށުމަކަށް ވެސް އެއްވެސް ކަހަލަ ހުރަހެއް އަންނާނެ ކަމެއް ނޫން. ހަމަ ޑްވޯފިޒަމް ހުންނަ މީހުން ވެސް އެހެން މީހުންނާ ކައިވެނި ކޮށްގެން ގިނަ ފަހަރަށް އެ ޑްވޯފިޒަމް ނުހުންނަ މީހުންނާ ކައިވެނި ކޮށްގެން ވެސް ހަމަ ކުދިން ހޯދާ. އެއީ އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް ހަމަ ޒަވާޖީ ހަޔާތް ފަށާ އާއިލާ ބިނާކޮށްގެން އުޅޭތަން. ޑްވޯފިޒަމް ހުންނަ މީހުން ތަހައްމަލް ކުރާ ބައެއް ކަންކަމަށް ބަލާލާއިރު ސޯޝަލް އެކްސްކްލޫޝަން އެބަ ކުރިމަތިވޭ. އެއީ ބައެއް މީހުންގެ މަލާމާތާ ވަރަށް އިންސެންސިޓިވް އެއްޗެހި ބުނެ ނޫނީ އެކަހަލަ ކަންތައްތައް ކުރީމަ އެމީހުން މުޖްތަމަޢުން އެކަހެރިވެގެން އެބަ ދޭ ނޫނީ އަމިއްލަ ނަފްސަށް ކުރާ އިތުބާރު ކުޑަވެ ނޫނީ ތަފާތު ސައިކޮލޮޖިކަލް އިމްޕެކްޓްސް ވެސް މީގެ ތެރެއިން ވުން އެކަށީގެންވޭ. މި އެންޒައިޓީ ނޫނީ ލަދު ގަތުން ނޫނީ މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވިސްނަންވާނެ މިފަދަ ކަންތައްތައް ކުރާ ބައެއްގެ ތެރޭގަ ހުންނަ ކަމުގަ ވަންޏާ އެކަން ހުއްޓުވަން ވެސް ނޫނީ އަޅުގަނޑުމެން އަމިއްލަ ވެސް އެކަންކަމުން ދުރުވާން. މިހެން ވަށާ އަޅުގަނޑުމެންގެ މާހައުލަށް ބަލާލުވިޔަސް މި ހުންނަނީ ހަމަ އެވަރެޖް ސައިޒްގެ މީހަކަށް މުޅި ދުނިޔެ ބައްޓަން ވެފަ. މި މޭޒެއް ވިޔަސް، ގޮނޑިއެއް ވިޔަސް، ފާހަނާ ކުރުން ވިޔަސް. އެހެންވީމަ މި އެކްސެސިބަލް ނޫނީ ޔުނިވާސަލް ޑިޒައިނަކަށް ތަންތަން ބައްޓަން ކޮށްފަ ހުރުމަކީ ހުރިހާ ތަފާތު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް ފަސޭހަވާނެ ގޮތަކަށް، ފަސޭހަވާނެ ކަމެއް. ހަމަ އެކަންކަމަށް ފޯކަސް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މަރިޔަމް އަޝްފާ ހަމްދީ. މި ހަފްތާގެ ޕްރޮގްރާމް މި ޚާއްޞަކުރީ ޑުވާފިޒަމް މި ނުކުޅެދުންތެރިކަމަށް އަލިއަޅުވާލުމަށް. މި ޕްރޮގްރާމްގެ ޚާއްޞަ މެހެމާނެއްގެ ގޮތުގަ ބައިވެރިވީ ހައްވާ އީޝަލް ރިޔާޒް. ޑުވާފިޒަމާ ގުޅޭގޮތުން މި ޕްރޮގްރާމްގަ ހިމަނާލެވުނު ބައިތައް އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް ބޭނުންތެރި ޝައުގުވެރި ބައިތަކަކަށްވީ ކަމަށް އުއްމީދުކުރަން. އަޅުގަނޑުގެ އުއްމީދަކީ މިހާތަނަށް މި ނުކުޅެދުންތެރިކަމާ ގުޅޭގޮތުން ހުރި ގިނަ ކުށްހީތަކެއް ފިލައިގެން ދިޔަ ކަމަށް. އަޅުގަނޑުމެންގެ އެހުންތެރިންނަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. ވަރަށް ލޯބިން. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.